আল্লায় হদ্দে, ইন্নাস সাফা ওয়াল মারওয়াতা মিন শাআইরিল্লাহ। ফথম ইন্না আইন্যে দে, আকাবির উলামায়ে কেরাম আছে না, হরফে মুশাব্বা বিল ফেল। আল্লায় তাকিদ দেদ্দে, নিশ্চয় নিশ্চয় সাফা পাহাড়, মারওয়া পাহাড় আল্লাহর অন্যতম নিদর্শন। বড় গরি হঅ। আল্লারে, ফাআর তো হম ন আছিল, চেরাগির ফাআর আছিল, সইপ্যের ফাআর আছিল, চিতের ফাআর আছিল, আফ্রিকাত ফাআর আছে, পৃথিবীর বুকুত বিশাল বিশাল ফাআর আছে। আল্লাহ, এই ফাআরর হতা ন হঅ, ছোড ছোড ফাদ্দুয়র হতা কা হইয়্য? হদ্দে আঁই আল্লাহর মনশা, এই ফাআর ইবাত আঁর উগ্গা বন্দিনী নেককার মাইয়াফোয়া, একজন ওলিয়া, ওলি ন, একজন নেককার ওলিয়া, যিবা আবেদা আছিল, ওয়াকারনা ফি বুয়ুতিকুন্নার অন্তর্ভুক্ত আছিল, যিবা আবেদা আছিল, যিবা সালেহা আছিল, যিবা তৈয়বা আছিল, যিবা তাহেরা আছিল, ইবার নাম হাজেরা। ইবা একবার সাফাত দুঁরে, আরেকবার মারওয়াত দুঁরে, আল্লাহর এবাদত গরিবার লাই ন, নিজর হইলজার টুরা ফোয়ারে বাঁচাইবার লাই। ফোয়াত্তুন ক্ষুধার্ত, ফোয়া হানা ন ফায়, মার স্তনর দুধ ফুয়াই গেইয়্যে দে, মা হানা ন হায়, জিব্বা ফুয়াই গেইয়্যে দে, মাত্তুন ফোয়া দুধ হাইত ন ফারি, জিব্বা বাইর অই গেইয়্যে দে, হাইনতে হাইনতে চোগর ফানি ফুয়াই গেইয়্যে দে, আওয়াজ বই গেইয়্যে দে, আত ফা লাড়িত ন ফারের দে। ওই সমর ভিতরে পৃথিবীর বুকুত উগ্গা জাত আছে দে, ইবার নাম মা, ইবার নাম বাপ। মা নিজে মরিয়রও ফোয়ারে বাঁচায়, বাফে নিজে মরিয়রও ফোয়ারে বাঁচায় দে, ইয়ানর প্রমাণ আয় হায়। হযরতে ইসমাইলর এহন রুহ বাইরে যাইবো, এহন দুনিয়াত্তুন যাইবি গই, আওয়াজ শব্দ বাইরে গেইয়্যে, সবাই বেগ্গিন সাইড ঠেল্লিয়ো, মা হদ্দে ইবা ফাইত্তো ন দে। একবার সাফাত দুঁর দিয়ে, আরেকবার মারওয়াত দুঁর দিয়ে, একবার সাফাত, আরেকবার মারওয়াত। আই আই ফোয়ারে চাই যার, আই আই ফোয়ারে চাই যার। সাতবার ফদক্ষিণ আল্লাহত্তুন বালা লাগি গেইয়্যে, সাতবার ফদক্ষিণ গরি ফেলাইয়্যে, আল্লাহত্তুন মনশা অইয়্যে, ইসমাইলর কদম লাড়িয়েরে, ইসমাইলর কদমর নিচত্তুন জমজমর ফানি তুলি দিয়ে, আর হাজেরার দুঁরন্নান কিয়ামত পর্যন্ত মুস্তাফার উম্মতল্লাই বুলি লাজেম গরি দিয়্যি। হাজি অল হজ গইত্তো যুদি আইয়ো, উমরা যুদি গইত্তো আইয়ো, সাফা মারওয়া সাই গরা ফরিবো। নিগাহে করম তাজদারে মদিনা, নিগাহে করম তাজদারে মদিনা, کہ اپنا مددگار کوئی نہیں ہے تمہارے سوا، تمہارے سوا۔ آمنہ کی دلاری تمہارے سوا، آمنہ کی دلاری، غریبوں کی غمخوار کوئی نہیں ہے۔ نگاہِ کرم، نگاہِ کرم تاجدارِ مدینہ، نگاہِ کرم۔ আঁর নবী ফইত্য দিন মেহমানদারি গইত্তো। আঁর নবীর দরবারত যুদ্ধর মাঠত্তুন আটককৃত যুদ্ধ অপরাধী যারা আছিল, ইতারারে আঁর নবীর দরবারত আনিলি, ইতারারে সেবা যত্ন গরিবার লাই আঁর নবী সাহাবী কেরামরে শিক্ষা দিতো। বেদুইন উগ্গা আঁর নবীর দরবারত আইস্যে। শামসুদ্দোহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামা সাহাবী অলরে হদ্দে, ইবা যদিও বা যুদ্ধ অপরাধী, যদিও বা ইবা বেদুইন, দুশমনে রসুল, কিন্তু ইবা তো আঁর মেহমান। বড় গরি হঅ। আর এক্কানা হঅ না। ইবা কি? আঁর মেহমান। আঁরার দেশত এহন আগে মেহমান আইলে খুব খুশি অইতো। আঁর দাদি চাচি, এত্তিয়ার বুড়ো বুড়ি অলে ঘরর ভিতর মেহমান আইলে খুশি অইতো। হইতো দে, ও বউ, চইল লইয়স না? হদে অ মা লই। হদে ও বউ, দুই মুঠ বাড়াই ল। আঁত্তু লাদ্দে আজিয়া মেহমান আইবো, দুই মুঠ বাড়াই ল। দুই মুঠ বাড়াই যেত্তে রান্দি দেহে দে মেহমান চাইরজন। হদে বা চিন্তা ন গইজ্জো, ভাত হম না দি, আবার রান্দা ফইত্তো নু, বিসমিল্লাহ গরি 20 জনও হাইত ফাইজ্জুম, বড় গরি হঅ, সুবহানাল্লাহ। এত্তিয়ার কুরো উগ্গো আনিলি, ফারামর কুরো, দেশি কুরো, ইবারে ছোড ছোড ফিস গরি 20 টুরো গইত্তো। হঅ টুরো? 20 টুরো গইত্তো, ছিঁড়ি ছিঁড়ি হাবাইতো। তো আঁর নবীর দরবারত যেত্তে হদে ইবা আঁর মেহমান, হদে ইয়া রাসূলুল্লাহ ইবারে কি দিয়ুম? হদে ইবারে সলত দুধ দঅ, বড় গরি হঅ। আর এক্কানা হঅ না, আর এক্কানা হঅ না। এত্তিয়ার সলত দুধ বেশি দামি জিনিস আপ্যায়নত। সলত দুধরে গরম গরা ন ফরে, সলত দুধ এনে হা যায়। আঁর নবীয়ে হদে ইবারে এক ফেয়ালা সলত দুধ দঅ। ইবা তো বেদুইন, মুসলমান ন অয়, ইসলাম গ্রহণ ন গরে। নবীর সাহাবী যেত্তে দুধ দিয়ে গোঁত গরি ফাঁত গরি গিলি ফেলাইয়ে, যেল্লে আঁরার দেশর মইষে টানে। মইষর সামনদি হানা দিলে যেল্লে গোঁত গরি টান মারে, ইয়ো এক টানত ছুড়ে দুধ ফেলা শেষ অইয়ে। হদে আরেক ফালা দিয়ুম না? হদে দিলি তো ভালা অইবো, আরেক ফালা দিয়ি। ইবা টানি ফেলাইয়ে, হদে আরেক ফালা দিয়ুম না? হদে আরেক ফালা দিলে আরেক্কানা ভালা অইবো, ইবা টানি ফেলাইয়ে। আরেক ফালা দিয়ুম না? হদে দিলি তো ভালা অইবো, ইবা টানি ফেলাইয়ে। কিয়া? ফেডি ইবার লাই তো বঙ্গোপসাগর লই কানেকশন গরি দি। গোঁত আর গোঁত, গোঁত আর গোঁত ঢুক্কি দে। যেল্লে আঁরার দেশর ঘরর ভিতর ছিঁড়ি হাডি হাই, মাইনষে মেজ্জানত দর দিলি, এনে গিলি ফেলাই দে হদুন আছে না নাই? আর এক্কানা আছে না নাই? মাইনষে দর দিলি এই সমত গুস্তরে ন ছিঁড়ে, ছিঁড়ি ন হায়, গোঁত গোঁত গিলি ফেলা দে। গুস্তর দি গুস্ত। সকাল 10টায় আরম্ভ, দেহে দে দিনর 12টায়, দেখি না, গড়ার গড়া আওয়াজ গরের, হানা শেষ অই গিয়ে দে। এইল্লা অবস্থা আছে না নাই? ইবা যেত্তে হাই ফেলাইয়ে, আয় হায়। আঁর নবী শামসুদ্দোহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর সামনে আঁর নবীর আদব, আঁর নবী সাহাবী অলর আদর্শ, চাল চলন বেগ্গিন দেহি, ইবার অন্তরে অন্তরে ইমানি দৌলত যেত্তে আলোকিত অইয়ে, যেত্তে কলব আলোকিত অন শুরু গইজ্জে, ইবা দেহে দে আয় হায়, আঁরা আছিলাম দে ইমামুল আম্বিয়া নবীর দুশমন, আঁরা ইবার দুশমন, ইবারে মাইত্তাম আইস্যি, হাইট্টাম আইস্যি, ইসলামরে ধ্বংস গইত্তাম আইস্যি। আঁরা ধরা হাই, ইয়া দেদ্দি মুসলমানর নবী, মুসলমান অলে এত সেবা, এত যত্ন, এত আদর। আঁরা চাইলে ওশ রাইত্তো, একবারর জাগাত পাঁচবার দুধ হাবার দে। অবু সত্যিকার মানবতার ধর্ম ইসলাম। ইবা আই আঁর নবীর হাতত উয়ারে উয়ারে কলমা ফড়ি মুসলমান অই গিয়ে, বড় গরি হঅ। আর এক্কানা হই ন ফারিবে? মুসলমান অনর বাদে আঁর নবী হদে, অ বেলাল, ইবারে কি দঅ? হানা দঅ। ইবারে হানা দঅ। আঁর নবীর সাহাবী হদে, ওয়া, অনে হালিয়া আছিলেন দে বেধর্মী। এতাল্লাই অনল্লাই হনো আইন কানুন হনো কিছু ন আছিল। উয়া, আজিয়া তো অনে মুসলমান, ইসলামর ভিতরে আইস্যন, ইসলামর কিছু সৌন্দর্য আছে। এক নম্বর, অনে হদ্দে হানা দুধ হাইবার সময় ডান হাতে হা ফরিবো। বড় গরি হঅ না। হন হাতে? আর এক্কানা হঅ না। ডান হাতে হা ফরিবো। দ্বিতীয় নম্বর, এক্কেরে বই হা ফরিবো। তিন নম্বর, হাইবার সময় বিসমিল্লাহ গরি হা ফরিবো। বড় গরি হঅ। আর এক্কানা হঅ না। হদে মে এত কি নাই হাইনুন, হদে হঅ। বিসমিল্লাহ গরি যেত্তে হাইয়্যি, এক ফেলা ইবে হাই ন ফারের, এক ফেলায় ফেট ভরিয়েরে গলা দি ঢুকা গিয়ে, বড় গরি হঅ না, সুবহানাল্লাহ। মুসলমানর আদর্শ। এহন আঁরার ঘরত, আঁরার ফারাত এই অবস্থা আছে না? আগে হাবার শুরুতে বিসমিল্লাহ আছিল, বিসমিল্লাহ ওয়া আলা বরকাতিল্লাহ আছিল। ওই সমত আঁরা দোয়া ফইত্তাম, হানার দোয়া, হানার ফরে মোনাজাতর দোয়া। এহন তো মুসলমানর ঘরত হানা হাইতেও দোয়া নাই, হানা শেষেও দোয়া নাই, যে হারনে মুসলমানর ফারাত শান্তি নাই, ঘরত ঠান্ডা নাই, ঘরর ভিতর সাম্যতা আর বদান্যতা নাই, ঠিক কিনা? আর এক্কানা বড় গরি হন। পেয়ারা হাজরিন, আঁরার নবী আইস্যে দে উম্মতরে সিরাতাল মুস্তাকিম, সহজ, সরল, সঠিক পথ, যেই পথর নাম আহলে সুন্নত ওয়াল জামাত, যেই পথ সহজ আর সোজা, যেই পথর খালিক আল্লাহ, যেই পথ চিনাইয়ে দে মখলুকর ভিতর ইবে নবীয়ে দু জাহাঁ, নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। বড় গরি হন না, সুবহানাল্লাহ। এই সঠিক পথ ইবে আঁর নবীর ইন্তেকাল শরীফর ফরে আঁর নবী তো দুইয়ান ভারী জিনিস এরি গিয়ে, এক্কান কিতাবুল্লাহ আর এক্কান ওয়া ইতরাতি, আঁর নবীর আহলে বাইতে রসুল। বড় গরি হন। ইবে এক রেওয়ায়েত। আর এক রেওয়ায়েত তো কিতাবুল্লাহ ওয়া সুন্নতি, কিতাব কোরআন এবং আঁর নবীর আদর্শ, আঁর নবীর সুন্নাহ। আরেক রেওয়ায়েত, আঁর নবী হদ্দে দুইয়ান ভারী জিনিস রাহি যায়, এক্কান কোরআন আর এক্কান আঁই নবীর আহলে বাইতে মুস্তফা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। বড় গরি হন, সুবহানাল্লাহ। কিয়ামত পর্যন্ত আহলে বাইতে রসুল তাইবো। কিয়া? আল্লায় কোরআনুল করিমর ভিতরে সূরাতুন নূরত এতা আল্লায় হইয়ে দে, মাসালু নূরিহি কামিশকাত ফিহা মিসবাহ, আল মিসবাহু ফি জুজাজা। নবী রে, আঁই অনরে, অন নবীর ইন্তেকাল শরীফর ফরে, মুমিনো, সরওয়ারে কায়নাত শামসুদ্দোহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম পৃথিবীত আইস্যন দে উম্মতর কল্যাণে। আল্লাহ হদ্দে নবী রে, ইয়া রাসূলুল্লাহ, অনে পেরেশান ন অইবান। ও নবী, আঁই অনরে নির্বংশ ন গরি, বরঞ্চ আঁই আল্লাহ অনরে এন উগ্গো চেরাগ দি, যেই চেরাগর নাম ফাতিমা বিনতে রসুল। বড় গরি হও সুবহান। নবী রে, এন উগ্গো চেরাগ দি দি, যেই চেরাগ ফাতিমা, ওই চেরাগ জ্বলাইবাল্লাই বতি দি দি, ইবার নাম ইমাম হাসান। ওই চেরাগ জ্বলাইবাল্লাই তেল দি দি, ইবার নাম ইমামে হোসাইন। নবী রে, এই চেরাগ ইবা জ্বলিবো দে কিয়ামত পর্যন্ত। এই জ্বলন্ত চেরাগ ইবারে ইউরিদুনা লিইউতফিউ নূরাল্লাহি বিআফওয়াহিহিম। নবী রে, 72 ফেরকায়ে বাতেলা ওই জ্বলন্ত চেরাগ ইবারে গালে ফু দি দি নিভাই দিবাল্লাই চাইবো। নবী রে, কিয়ামত পর্যন্ত ওই চেরাগ ইবারে নিভাইত ফাইত্তো ন। কিয়া? ওই চেরাগ জ্বলাই দিয়্যে আঁই রব্বে করিম। আর এক্কানা বড় গরি হও। এই চেরাগ জ্বলাই দে আল্লাহ, ওই চেরাগ জ্বলের দে, কিয়ামত তক জ্বলিবো। এতাল্লাই ইমান রাহো, আঁর নবীর ইন্তেকাল শরীফর ফরে সিদ্দিক আকবর, আঁর নবীর খলিফা সিদ্দিক আকবর ইন্তেকাল শরীফর ফরে ফারুক আজম খলিফা। সিদ্দিক আকবর আঁর নবীর সাহাবা এবং আঁর নবীর শ্বশুর। সাইয়্যেদুনা ফারুক আজম আঁর নবীর সাহাবা এবং আঁর নবীর শ্বশুর। সাইয়্যেদুনা ওসমান জিন্নুরাইন আঁর নবীর সাহাবা এবং আঁর নবীর দুই কন্যার জামাতা। চতুর্থ খলিফা মাওলায়ে কায়নাত শেরে খোদা আলী মুর্তজা, আঁর নবীর জামাইও, আঁর নবীর সাহাবিও, নয়, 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 ইবে আঁর নবীর চাচাতো ভাইও, যিবে দুনিয়াত আইস্যে দে কাবা শরীফর ভিতরে, আর যিবে চোখ খুইল্যে দে কাবার কাবা, মদিনার রসুলরে চাইয়েরে। আর এক্কানা বড় গরি হও। পেয়ারা হাজিরিন, চার সাহাবার ইন্তেকাল তথা শাহাদতর ফরে সাইয়্যেদুনা ইমামে হাসান, ইমামে হাসানর শাহাদতর ফরে সাইয়্যেদুনা আমিরে মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু, ইবার ইন্তেকাল শরীফর ফরে সাইয়্যেদুনা ইমামে আলী মকাম ইমামে হুসাইন, ইমামে হুসাইনর শাহাদত, এভাবে ইমামে আলী আসগর পর্যন্ত 72, 82, 84 আওলাদে পাকর শাহাদতর ফরে ইমামে জয়নুল আবেদিন অবশিষ্ট। ইমামে জয়নুল আবেদিনর মাধ্যমে ইসলামর আলো শুরু অইয়ে দে, ইসলামর প্রচার প্রসার শুরু অইয়ে দে। আস্তে আস্তে আঁর গাউসুল আজম জিলানী পর্যন্ত, আঁর গাউসুল আজমর বংশর উগ্গো প্রদীপর নাম ইবার খাজা গরিব নওয়াজ। আর এক্কানা হঅ না। কিয়ামত পর্যন্ত হাসানি এবং হুসাইনি আওলাদে সাদাত অল থাইবো। আঁর শাহেনশাহে সিরিকোট ইবে আওলাদে সাদাত মুজাদ্দিদে মিল্লত ইমাম শেরে বাঙ্গালা ইবে আওলাদে সাদাত, আঁর গাউসুল আজম মাইজভান্ডারী ইবে আওলাদে সাদাত, গাউসুল আজম বোমা ভান্ডারী ইবে আওলাদে সাদাত, সুলতানে বাঙ্গাল শাহে জালাল ইবে আওলাদে সাদাত। এভাবে এই পৃথিবীর বুকুত আনাচে কানাচে হিন্দুস্তানর জমিন, পাকিস্তানর জমিন, রেঙ্গুনর জমিন, বাংলাদেশর জমিন, চীনর জমিন, পৃথিবীর আনাচে কানাচে আওলাদে রসুল ইসলাম প্রচার গইজ্জে। আর এশিয়া মহাদেশত তথা পাক ভারত মহাদেশত ইসলামর আবাদ গইজ্জে দে আঁর গরিব নওয়াজ। আর এক্কানা হঅ না। আল্লাহর ওলি অল, ইতারার আদর্শ কি? আঁই শুরু গইত্তে ফইজ্জিলাম, ইহদিনাস সিরাতাল মুস্তাকিম। আল্লাহ আঁরারে সহজ সরল সঠিক ফথে চালো, পরিচালিত গরো। হন ফথত? সিরাতাল্লাযীনা আনআমতা আলাইহিম গায়রিল মাগদুবি আলাইহিম ওয়ালাদ্দাল্লিন। আমিন। আল্লাহ, ওই সমস্ত নেককার অলর ফথত আঁরারে চলো, যারারে তুঁই দয়া গইজ্জো, অনুগ্রহ গইজ্জো, রহমতর ভান্ডার দিয়ো, বরকতর ভান্ডার দিয়ো, শরাফতর ভান্ডার দিয়ো, তাদের ফথে আঁরারে চলো, ওই ফথত ন চলাইয়ো, যারারে তুঁই পথভ্রষ্ট তথা সিরাতুল মুস্তাকিমত্তুন আলাদা গরি, তারারে পথভ্রষ্ট গরি দিয়ো, ওয়ালাদ্দাল্লিন, ইতারার ফথে আঁরারে ন চলাইয়ো। এক আয়াতর ব্যাখ্যা যদি কোরআনর আর এক্কান আয়াত দি ব্যাখ্যা গরে, ইবারে হঅ দে তফসিরুল কুরআন বিল কুরআন। সিরাতাল্লাযীনা আনআমতা আলাইহিম, এই আয়াতর ব্যাখ্যা কোরআন বিল কোরআন দি যদি গরো, আল্লায় ডাক দি, আনআমাল্লাহু আলাইহিম মিনান নাবিয়্যিনা ওয়াস সিদ্দিকিনা ওয়াশ শুহাদাই ওয়াস সালিহিন। আল্লাহর অনুগ্রহপ্রাপ্ত দলর ভিতরে উগ্গা দলর নাম নবী অলর দল। বড় গরি হঅ। আর এক্কানা বড় গরি। ملک کونین میں انبیاء تاجدار، ملک کونین میں انبیاء تاجدار، تاجداروں کا آقا ہمارا نبی، سب سے اولیٰ وہ اعلیٰ، سب سے بالا وہ اعلیٰ، سب سے اولیٰ وہ اعلیٰ، سب سے بالا وہ اعلیٰ۔ خلق سے اولیاء، اولیاء سے رسول۔ বড় গরি হঅ না। خلق سے اولیاء، اولیاء سے رسل اور رسولوں سے اعلیٰ ہمارا نبی، اور رسولوں سے اعلیٰ ہمارا سب سے اولیٰ وہ اعلیٰ، سب سے بالا وہ اعلیٰ۔ বড় গরি হন না, সুবহানাল্লাহ। নবী অলর ইমাম, ইমামুল আম্বিয়া নবী আঁরো, ওয়াস সিদ্দিকিন, সত্যবাদী অলর দল, সত্যবাদীর ভিতর যিবা আঁর নবীর জবানে যা বাইর অয়, যিবা সন্দেহ ছাড়া সত্যায়িত গরে, গ্রহণ গরে, ইবার নাম ওয়াল্লাযী জাআ বিস-সিদকি ওয়া সাদ্দাকা বিহি উলাইকা হুমুল মুত্তাকুন। ইবার নাম সিদ্দিক আকবর। বড় গরি হঅ। আর এক্কানা বড় গরি। 3 নম্বর, ওয়াশ শুহাদা, শহীদ অলর দল, শহীদ অলর ভিতর সাইয়্যিদুশ শুহাদা, ইমামুশ শুহাদা, ইমামে আলী মকাম, ইমামে হুসাইন, আঁর নবীর আওলাদে পাক, আঁর নবীর চাচা সাইয়্যিদুনা আমির হামজা, যিবার শাহাদতর হতা এ সরখিজির পুরুষ মানুষ সাইয়্যিদুনা আমির হামজার শাহাদতর বর্ণনা, ইবারে এক টুরো দুই টুরো ন, বরঞ্চ ইবারে 70 টুরো গইজ্জে এক হাওলা, আর এক হাওলারে হেদ্দে সাইয়্যিদুশ শুহাদা আমির হামজারে 700 টুরো গইজ্জে। হ টুরো? 700 টুরো। নখ ফর্যন্ত হোঁয়াই হোঁয়াই লই ফেলিয়ে, এত মর্মান্তিক, এত কঠিন ভাবে শহীদ গইজ্জে দে আঁর নবীর চাচা, আঁর নবীর সাহাবা সাইয়্যিদুনা আমির হামজা রাদিয়াল্লাহু তাআলা আনহুরে। এইভাবে যারা ইসলামরে জিন্দা রাইবার লাই, মুস্তাফার শান ও আজমতরে বুলন্দ গরিবার লাই যারা শাহাদতর শরাব পান গইজ্জে, এই শহীদ অল, ইতারাও আঁরো। বড় গরি হঅ। ওয়াস সালিহিন, আল্লাহর ওলি অল, ওলি অলর যিবা ইমাম, ইমামুল আউলিয়া, ইবাও তো আঁরো গাউসুল আজম। বড় গরি হঅ না, সুবহানাল্লাহ। হষ্ট লান্নি হনো? خدا کے فضل سے ہم پر ہے سایہ غوث اعظم کا، ہمیں دونوں جہاں میں ہے سہارا غوث اعظم کا۔ যিবা ওলি অলর ইমাম, ইবা ইমামুল আউলিয়া গাউসুল আজম, আর ইবার ভাগিনা ইবা খাজায়ে আজম। বড় গরি হঅ। আর এক্কানা হঅ না। প্রত্যেক বছর যাইবার সুযোগ অয়। এই বছর ভিসা নাই দে, ইন্ডিয়ার মাহফিল বেগ্গিন ক্যান্সেল গরি দি। আবার সামনে হতা লই গরিবে নওয়াজর দরবারর এলাকা, যদিও বা বর্তমান প্রেক্ষাপট শিয়া অলর হাতত, কিন্তু গরিবে নওয়াজ ইবা তো আওলাদে সাদাত। বড় গরি হঅ। এন্ডে আঁরো আলা হজরতর মুস্তাফা জানে রহমত ইবা ন চলে, ফইত্তো ন দে। আঁই ওই মসজিদে শাহজাহানিয়া, যিন খাজা গরিবে নওয়াজর জান্নাতি দরওয়াজা বরাবর যিন আছে মসজিদ ইয়ান, এশারের নামাজর ফরে চোখ হাডি ফেলাই। আঁই আঁধা চোগে ফইজ্জুম আর আঁরে হইলে আইলুম না। চোখ হাডিয়েরে আঁই ইয়া নবী সালাম ফরি দেদি মানুষ বউ। যেত্তে মুস্তাফা জানে রহমত শুরু গইজ্জি, মুস্তাফা জানে রহমতর শুরুতে আঁই তো ফরি দি, হদুন আনকমন ভাবে। ترجمان نبی، ہم زبان نبی، جانے شان عدالت لاکھوں سلام مصطفیٰ۔ شمع بزم ہدایت۔ উগ্গা হদ্দে, এ ঠেরো, ঠেরো, থামো, থামো, বন্ধ কর, বন্ধ কর, یہ نہیں چلے گا، نہیں چلے گا۔ তা হদ্দে আঁই বুবার মতো, বুবা তো বড়র মতো আঁই ফরি, মাইনষেও ফরে। গুজরাটর কিছু আশেকে রসুল আইস্যে। উনে আঁর ফিছদি আঁরে এক্কানা এক্কানা ঠেস, মানে আঁরে এক্কানা এক্কানা কি মারের দে? তেল দের, তেল মানি স্পিড বাড়াই দের। তোঁয়ারাত্তুন তো স্পিড ন আইয়ের, রসা ন আইয়ের, খসা ন আইয়ের। ইয়া ফিছত্তুন ইতারা 20-25 জনে যেতে ফঁরিওয়ালা গুজরাটর মানুষ যেতে আঁরে মারে, আঁর গলা ইবা আরো বাড়ি গেইয়ে, গলার আওয়াজ ইবা আরো বাড়ি গেইয়ে। আঁই এক দুজে ফইত্তে আছি, ওই তারা শুধু বাধা দনর লই আঁই ফইত্তে আছি, ফইত্তে ফইত্তে পুরো 15 মিনিট শেষ। মোনাজাত শেষ। আঁরে টানি ধরি নি, টানি ধরি নি, হদ্দে, یہ کیا ہے؟ آپ بنگالی ہے، چٹگام کے آدمی ہے، یہ کیا ہے؟ یہاں میں میلاد و قیام یا نبی سلام چلتا ہے، مصطفیٰ جان رحمت نہیں چلتا۔ ارے کیوں؟ کیوں؟ یہ امام اعلیٰ حضرت مجدد ملت امام شاہ احمد رضا خان جو عاشق رسول ہے، نبی کی چہرہ انور دیکھ کر لکھا، اور میں مصطفیٰ کی غلام ہوں، میں غلام مصطفیٰ ہوں، میں غلام مصطفیٰ ہوں۔ আমরা তো গোলামে মুস্তফা, যেখানে সুযোগ হয় সেখানেই মুস্তফা পড়ব। বড় করে হও, সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ। পেয়ারা হাজরিন, হদ্দে নাই, এন্ডে ন চলে, এন্ডে বন্ধ। আরে যিন্দি বন্ধ, ইন্দি চালায় দে উনর নাম সুন্নি। হঅ না? যিন্দি বন্ধ, ইন্দি চালু গরে দে উনর নাম কি? সুন্নি। হঅ না? হদ্দে মিলাদ কিয়াম উয়া মদিনা শরীফত আছে না? আঁই হইদ্দি আছে দে, আঁরা ফরি দি। হদ্দে কেনে? আঁই হইদ্দি আজিয়া ফজরর নামাজ ফইজ্জো না? হদ্দে ফরি গেইয়ি তো। হন্দি ফইজ্জো দে? হদ্দে বাবু সিদ্দিক, সিদ্দিক আকবরর গেটত। তে সিদ্দিক আকবরর গেটর ফরে কি? হদ্দে বাবু সালাম এরি। গেলে না? হদ্দে ঢুইক্কি তো, বউত দূরি দূরি গেইয়ি বাজি। তে ঢুইক্কো দে আম্বুরি আম্বুরি গেলে না তিয়া তিয়া আঁডি আঁডি গেইয়ো? হদ্দে আঁডি আঁডি গেইয়ি দে, তে হদ্দে ইবার নাম এরি মিলাদ কিয়াম, বড় গরি হঅ। আর এক্কানা হঅ না। হদ্দে ইয়ান তো ভাবি ন চাইলাম। কিয়া? বাবু সালাম দি ঢুকিয়েরে, ইয়া নবী সালাম আলাইকা, আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ হই ডাক দনর নাম মিলাদ কিয়াম, বড় গরি হঅ, সুবহানাল্লাহ। এন্ডে হনো বইবার সুযোগ আছে না? বাবু সালাম দি ঢুকিয়েরে বাবুল, উন্দি বকি দি বাইরা ফরে। না, এহন ইন্দি অইলদে শুধু ওইতারার লাই, রিয়াজুল জান্নার লাই। বাবুল বকি দি ঢুকিয়েরে, বাবু সালাম দি ঢুকি, বাবুল বকি দি বাইরা ফরে। এই এতক্ষণ বাইরিবার সমত 15-20 মিনিট নবীর প্রেমিক অলে নবীর রওজা চাই চাই, সিদ্দিক আকবরর রওজা চাই চাই, ফারুক আজমর রওজা চাই চাই, আঁর নবীরে সালাম দে, আঁর নবীর সাহাবীরে সালাম দে, বড় গরি হঅ। আর এক্কানা হঅ। পেয়ারা হাজরিন, এই আঁর নবীর আদর্শ ইন সাহাবায়ে কেরামর ভিতর আছিল দেই। আঁর নবী হদ্দে ইতারা আসমানর নক্ষত্র, আসমানর তারা। যে হনো সাহাবীর অনুসরণ গরো, তুঁই হেদায়েতর ফথত থাইবে। বড় গরি হঅ। সাহাবায়ে কেরামর আদর্শ ইন তাবেইন, তবে তাবেইনর ভিতর আছিল দেই। ইমামে আজম, ইবা খায়রুত তাবেইন, ইবা মুস্তাফা সাহাবী দেইক্কে দেই। ইমামে আজমর কদমত যাই ইমাম শাফিঈ শরণাপন্ন অইয়্যে, বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। ইমামে আজম আবু হানিফার শরণাপন্ন ইমাম শাফিঈ। আর ইমাম শাফিঈ যেদিন অইয়্যে, এদিনে ইমামে আজমর ইন্তেকাল। দেহা নাই, চেহারা ন দেহে। কিন্তু সদা সর্বদা যে হনো মাসালাত বাজিলি ইমাম শাফি, ইমামে আজম আবু হানিফার রওজা মুবারকত, মাজারে পাকত যাই মুরাকাবা মুশাহাদা গরি প্রশ্ন গইত্তো, আর ইমামে আজম এত্তুন সুন্দরভাবে উত্তর দিতো। বড় গরি হঅ। আর এক্কানা হঅ না। এই আদর্শ, তাবিইন অলর আদর্শ, তবে তাবিইন অনুসরণ গইজ্জে, তবে তাবিইন গিন, আইম্মায়ে মুজতাহিদিন, সালফে সালিহিন অল, একের পর এক আদর্শ গ্রহণ গইত্তে গইত্তে ইমাম বুখারী, ইমাম তিরমিজি, ইমাম মুসলিম, ইমাম নাসাই, ইমাম বাইহাকি, ইমাম ইবনে মাজাহ, ইমাম তাহতাবী, এভাবে সমস্ত ইমাম অল একজন আরেকজনর অনুসরণ গইজ্জে। বড় গরি হঅ না, সুবহানাল্লাহ। আস্তে আস্তে আস্তে, আয় হায়, যে সমত আঁর গাউসুল আজম ডাক দি, وكل ولي على قدمي وإني على قدم النبي بدر الكمال। ওই সমত বয়স্ক বুড়ো যতগুন আল্লাহর ওলি আছিল, বিয়াগ্গুন এক বাক্যে ডাক দিয়ে দে, তুঁই সত্যিকার গাউসুল আজম, তোঁয়ার কদম মিন আঁরা আঁরার এই গর্দান মুবারকত লইলাম। কিয়া? তুঁই তো আওলাদে সাদাত। বড় গরি হঅ। আর এক্কানা হঅ। এই সমত আঁর গরিবে নওয়াজ কি হইয়ে হইতে নি? ইয়া গাউসুল আজম, পৃথিবীর সমস্ত ওলি অলে অনর কদম মুবারক গর্দানত তুলিলিও, আঁই তো অনর গর্দানত তুলতাম ন, বরঞ্চ আঁই গরিবে নওয়াজ অনর দুই কদম মান আঁর মাথাত এবং চোখ মুবারকত রাখিলাম। বড় গরি হঅ, আর এক্কানা বড় গরি হঅ। پھر نگاہِ ولی میں، نگاہِ ولی میں یہ تاثیر دیکھی، نگاہِ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ صلاۃ یا পেয়ারা হাজরিন, গরিবে নওয়াজ হন, গাউসুল আজম হন, সমস্ত ওলি অল হন, তারার চরিত্র, আঁর নবীর আদর্শ, আঁর নবীর চলা, আঁর নবীর উঠা, আঁর নবীর বসা, আঁর নবীর লেনদেন, আঁর নবীর পারিবারিক জীবন, আঁর নবীর সামাজিক জীবন, আঁর নবীর রাজনৈতিক জীবন, আঁর নবীর আদর্শ হুবহু গ্রহণ গরিয়েরে পারিবারিক জীবন চলায়, সামাজিক জীবন চলনে, এক একজন ইন্তিকাল 1000 বছর আগে, কিন্তু তারার স্মরণ এহনো চলে। কিয়া? কোরআনর ভাষা, وذكرهم بأيام الله। বড় গরি হঅ, সুবহান। মুমিনু, আল্লাহ ডাক দিয়ে দে, এ মুস্তাফার উম্মত, শুনো, শুনো, তোঁয়ারা আঁই রব্বে করিমর স্পেশাল দিন সমূহ যা আছে, এগিনরে স্মরণ গরো। আল্লাহ, দিনও তোঁয়ার, রাইতও তোঁয়ার, আবার স্পেশাল দিন বলতে কি? স্পেশাল দিন কি? স্পেশাল দিন, এই আয়াতর ব্যাখ্যাত হাশিয়াতুস সাবির ভিতরে আল্লামা আহমদ ইবনে মুহাম্মদুস সাবি আল মালিকি আল মিসরি বর্ণনা গরের, সিরাতুল জিনান ফি তাফসীরিল কোরআনর ভিতরে এই ছোট্ট আয়াতর ব্যাখ্যা গরের, এ মুমিনু, وذكرهم بأيام الله, আল্লাহর স্পেশাল দিন মানি যেই দিন আল্লাহর পক্ষত্তুন আঁর নবী দুনিয়াত আইস্যি, ইয়ান উম্মত গোটা সৃষ্টির লাই স্পেশাল দিন। যেই দিন আঁর নবী এই দুনিয়াত্তুন উম্মতর কল্যাণে পর্দা শরীফ গইজ্জন, ইয়ান স্পেশাল দিন। সমস্ত নবী অল যেই দিন দুনিয়াত আইস্যন, ওই দিন স্পেশাল দিন। স্ব স্ব নবী অলর উম্মত অলর লাই নবী অলর ইন্তিকাল শরীফর দিন, স্ব স্ব নবী অলর উম্মতর লাই স্পেশাল দিন। এতল্লাই কোরআনুল করিমর ভিতরে ঈসা আলাইহিস সালামর বেলাদত শরীফর হতাও আছে, সাইয়্যিদুনা নূহ আলাইহিস সালামর হতাও আছে, মুসা আলাইহিস সালামর হতাও আছে। এ মুমিন, মন লাগাই দো, মন লাগাই দো। সমস্ত ওলি অল যারা দুনিয়াত আইয়েরে অনাবার জমিনর উর্বর গরি গোটা সমাজরে ইসলাম তথা শান্তির পয়গামর ভিতর আনি দিয়্যে, ওই সমস্ত আল্লাহর নেক ওলি অলর দুনিয়ার আগমনর দিন, ইন্তিকালর দিন, মুস্তাফার উম্মত অলর লাই স্পেশাল দিন। বড় গরি হঅ, আর এক্কানা বড় গরি। আল্লায় তার পক্ষে সুন্দর দলিল দিয়্যে কোরআন শরীফত। আল্লায় হদ্দে, ইন্নাস সাফা ওয়াল মারওয়াতা মিন শাআইরিল্লাহ। প্রথম ইন্না আইন্যে দে, আকাবির উলামায়ে কেরাম আছে, আঁই তো ছোড মানুষ, এলমও এইল্যা নাই, গাই গতিকে গুস্ত নাই, হইয়ুম দে এইল্যা হনো সুরত নাই, কিন্তু উজুর তানা ফরা দে, আঁরা দেক্কি যি, শুইন্যি যি, হদ্দে ইন্না হরফে মুশাব্বাহ বিল ফেল। আল্লায় তাকিদ দেদ্দে, নিশ্চয় নিশ্চয় সাফা পাহাড়, মারওয়া পাহাড় আল্লাহর অন্যতম নিদর্শন। বড় গরি হঅ। আর এক্কানা বড় গরি। আল্লাহরে, ফাআর তো হম ন আছিল, চেরাগির ফাআর আছিল, সৈপ্যের ফাআর আছিল, শীতের ফাআর আছিল, আফ্রিকাত ফাআর আছে, পৃথিবীর বুকুত বিশাল বিশাল ফাআর আছে। আল্লাহ, এই ফাআরর হতা ন হঅ, ছোড ছোড ফাআর দুয়ার হতা কা হইয়্য? হদ্দে আঁই আল্লাহর মনশা, এই ফাআর ইবাত আঁর উগ্গা বন্দিনী নেককার মাইয়াফোয়া, একজন ওলিয়া, ওলি ন, একজন নেককার ওলিয়া, যিবা আবেদা আছিল, ওয়াকারনা ফি বুয়ুতিকুন্নার অন্তর্ভুক্ত আছিল, যিবা আবেদা আছিল, যিবা সালেহা আছিল, যিবা তৈয়বা আছিল, যিবা তাহেরা আছিল, ইবার নাম হাজেরা। ইবা একবার সাফাত দুঁরে, আরেকবার মারওয়াত দুঁরে, আল্লাহর এবাদত গরিবার লাই ন, নিজর হইলজার টুরা ফোয়ারে বাঁচাইবার লাই, ফোয়াত্তুন ক্ষুধার্ত, ফোয়া হানা ন ফায়, মার স্তনর দুধ ফুয়াই গিয়ে দে, মা হানা ন হায়, জিব্বে ফুয়াই গিয়ে দে, মাত্তুন ফোয়া দুধ হাই ন ফারি, জিব্বে বাইর অই গিয়ে দে, হানতে হানতে চোগর ফানি ফুয়াই গিয়ে দে, আওয়াজ বই গিয়ে দে, আত ফা লাড়ি ন ফারের দে। ওই সমর ভিতরে পৃথিবীর বুকুত উগ্গা জাত আছে দে, ইবার নাম মা, ইবার নাম বাপ। মা নিজে মরিয়েরে ফোয়ারে বাঁচায়, বাফে নিজে মরিয়েরে ফোয়ারে বাঁচায় দে, ইয়ানর প্রমাণ আয় হায়। হযরত ইসমাইলর এহন রুহ বাইর যাইবো, এহন দুনিয়াত্তুন যাইবি গই, আওয়াজ শব্দ বাইর গিয়ে, সবাই বেগ্গিন সাইডে লিয়ো, মা হদ্দে ইবা ফাইত্তো ন দে, একবার সাফাত দুঁর দিয়ে, আরেকবার মারওয়াত দুঁর দিয়ে, একবার সাফাত আরেকবার মারওয়াত। আই আই ফোয়ারে চাই যার, আই আই ফোয়ারে চাই যার। সাতবার ফদক্ষিণ আল্লাহত্তুন বালা লাগি গিয়ে, সাতবার ফদক্ষিণ গরি ফেলাইয়ে, আল্লাহত্তুন মনশা অইয়ে, ইসমাইলর কদম লাড়িয়েরে, ইসমাইলর কদমর নিচত্তুন জমজমর ফানি তুলি দিয়ে, আর হাজেরার দুরন্নান কিয়ামত পর্যন্ত মুস্তাফার উম্মতর লাই বুলি লাজেম গরি দিয়ে। হাজি অল, হজ গইত্তে যুদি আইয়ো, উমরা যুদি গইত্তে আইয়ো, সাফা মারওয়া সাই গরা ফরিবো। আর এক্কানা বড় গরি হঅ না। সাই গরা ফরিবো। হনিকে যুদি হঅ দে ওয়া, মাইয়াফোয়া, মাইয়াফোয়া মারা গিয়ে দে, ইবার লাই কিল্লা সাই গইত্তাম, ইন বেদাত ন অইবো না, আঁই গইত্তাম না। হনিকে যুদি হয় আঁই উমরা গইত্তো যাই, সাফা মারওয়া সাই গইত্তাম ন, ইতার উমরা আদায় অইবো না? আস্তে গরি হঅ না। হজ গইত্তো হা আমারে মা, এন্ডে বাগি না সৌদি আরবত বেদাত বিয়াগ্গিন। সাফা মারওয়া কিল্লা সাই গইত্তাম? ইতিহাস হদ্দে, তফসিরর কিতাবে হদ্দে, মা হাজেরা একবার সাফাত, একবার মারওয়াত দুইজ্জে দে। ইয়ান যুদি এত বছর রাহা ফরে না ওয়া, একদিন গইল্লে ন অয় না? আল্লাহ হদ্দে ন। ওয়া যাক্কিরহুম বিআইয়ামিল্লাহ। যতদিন দিন থাইবো, রাত থাইবো, কিয়ামত পর্যন্ত আল্লাহর নেককার বন্দিনির সুন্নাহ ইয়ান ইমানদার অইলে হজ গইত্তো গেলে ইবাত্তুন ফালন গরন ফরিবোই ফরিবো। বড় গরি হঅ। অস্বীকার গরিবার হনো সুযোগ, হঅ না, হনো সুযোগ নাই। আম্মাজান হাজেরা আলাইহিস সালাতু ওয়াস সালামর ইন্তিকাল হাজার হাজার বছর আগে, এহনো ফইজ্জন্ত ইবার স্মরণ চলের না? নকা মাতের? ইবা নাই, কিন্তু ইবার স্মরণ দিনে রাইতে 24 ঘন্টা এন্ডে সাই চলের, সাই চলের, সাই চলের। আগে আছিল দে একতলা, এহন অইয়ে দে চাইরতলা। তারফরও মানুষ ন আঁডের। আঁই ঠেলা হাইতে হাইতে, ঠেলা হাইতে হাইতে, তারফরও এন্ডার ভিতর সাই গইত্তে হষ্ট অই যার। সাই গরি ন ফাইল্লে হঅদে খুলছি আল্লাহ, তারফরও দুরা ফরিবো, তারফরও হনো ছার নাই, হনো ছার স্পেশাল দি। আয় হায়, মন্দ। কোরআনুল করিমর আয়াত, واتخذوا من مقام إبراهيم مصلى। বড় গরি হঅ। আর এক্কানা বড় গরি। وذكرهم بأيام الله। স্মরণ গইত্তো হইয়ে দে দিন সমূহরে। ফাতরত থিয়াই, ফাতর মকাম ইব্রাহিম ফাতরত থিয়াই আল্লাহর দরবারত সাইয়্যিদুনা ইসমাইলর বংশত আঁর নবী দিবাল্লাই দোয়া গইজ্জে দে বাবা সাইয়্যিদুনা ইব্রাহিম আলাইহিস সালাম। ইবা ওই ফাতর, যেই ফাতর থিয়াই থিয়াই কাবা তৈরি গইজ্জে দে, কাবার দেওয়াল যত উঁচু অর, ফাতর ইবা লিফটত তত হাজ গরের। এই ফাতরত থিয়াই থিয়াই কাবা তৈরি, ফাতরত থিয়াইয়েরে ইসমাইল নবীর বংশ দি আঁর নবীরে দিবাল্লাই আরজি গইজ্জে দে। আল্লাহত্তুন বেশি ভালা লাগিয়ে। আল্লাহ দে ফাতর রে, আঁই আল্লাহর মনশা, তুঁই ফাতর গলি যঅ, মোম অই যঅ গই, আঁর ইব্রাহিমর কদম দুনুয়ানর চিহ্ন লই ফেলো। কিয়ামত পর্যন্ত যেদুকুন বান্দা হজ গইত্তো আইবো, উমরা গইত্তো আইবো, সাত তাওয়াফর ফরে তুঁই ফাতরর সামনে রাহিয়েরে দুই রাকাত নামাজ ফরিবো। বড় গরি হঅ সুবহান। আর এক্কানা বড় গরি, আর এক্কানা বড় গরি। এহনো হাজি অল, আঁর ভাইজান উমরা গইত্তো গেলে হাজি অলরে সাত তাওয়াফর ফরে হঅদে আইয়ো, আইয়ো, আইয়ো। মুলতাজিম এবং হাজরে আসওয়াদ, মকাম ইব্রাহিম, হাতিমে কাবার মাঝখানে, মকাম ইব্রাহিমর মাঝখানে যাই ফেঁছদি থিয়াই দুই রাকাত নামাজ ফরো এবং আত তুলি দোয়া গরো। মুলতাজিম শরীফর দোয়া, মকাম ইব্রাহিমর দোয়া, হাজরে আসওয়াদর দোয়া, হাতিমে কাবার দোয়া, বেগ্গিন ফরা ফরায় মানুষ অল হাঁদি হাঁদি আমিন আমিন গরের, দোয়া গরের। এ মোমেনো, স্পেশাল দিন ইয়ান স্মরণ গরের। কিয়ামত পর্যন্ত মুসলমান অলে হজ আর উমরা গইত্তো গেলে সাইয়্যিদুনা ইব্রাহিম এবং ইসমাইল আলাইহিস সালামর স্মরণ চলে। বড় গরি হঅ সুবহান। আর এক্কানা বড় গরি। আবার কোরআনে হঅদ্দে, ومن يعظم شعائر الله فإنها من تقوى القلوب। আল্লাহর নিদর্শন সমূহরে তাজিম গরিবাল্লাই, এতাল্লাই আঁই অসুস্থ আছিলাম, গত রমজানত উমরাত যাইতে গেই অসুস্থ অই গেই, জবলে নূর শরীফত উইট্তে হষ্ট অইবো, জবলে নূর শরীফত উইট্তে হষ্ট অইবো। উগ্গা হঅদ্দে উডি ফাইত্তাম ন ফানলার। আঁই এক কাম গর, লাডি উগ্গা ল, লাডি উগ্গা পাকিস্তানিত্তুন 10 রিয়াল দি লইলাম, লাডির টেস্ট দি দি, লাডির টেস্ট দি দি, উইট্তে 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 জবলে নূর শরীফত যাই, গারে সুর শরীফত যাই, যেত্তে হাঁদি হাঁদি ফরিয়াদ গইল্লাম, আল্লাহর কসম, উইট্টি দি অসুখ লই, নাম্মি দি সুস্থ শরীর লই। বড় গরি হঅ। আর এক্কানা বড় গরি। অবুক দেহিদ্দি বুড়ি বুড়ি, বিভিন্ন দেশর মাইয়াফুয়া বুড়ি বুড়ি, একবারে লুন্ড বুড়ি, বুড়ি ইবা কেনে উডিল, ইবা কেনে উডিত ফাইল্ল, আবার ইবা যাই দুই রাহাত নামাজও কেনে ফইল্ল। চিন্তা গইল্লাম, আহা, এন্ডে উডিবো দে শক্তি দি ন, এন্ডে উডিবো দে ইমানি পাওয়ার দিয়েরে। বড় গরি হঅ সুবহান। আর এক্কানা বড় গরি, সালাতুন ইয়া। ও মদিনা, তোমায় যিবা যিবা ভুলি গেইয়্যো, ইবা ইবা ন ফইজ্জো। যিবা যিবা নবীরে ভুইলতে ন ইবা ফরো। ও মদিনা, কি করে ভুলবো তোমায় বলো না, বলো না। তোমার বুকে শুয়ে আছে যে জনা, যাকে সৃষ্টি আমার রব্বানা কিছুই সৃষ্টি করতো না। ও মদিনা তোমায় সালাতুন ইয়া। এ মুমিনু, আল্লাহর নিদর্শন সমূহ যেতাক্কিন আছে বেগ্গিন স্পেশাল হনো এক্কান ইতিহাসের মাধ্যমে। মন লাগাই দন, ওয়াযাক্কিরহুম বিআইয়ামিল্লাহ, স্পেশাল দিন সমূহরে স্মরণ গরো। স্পেশাল দিনর ভিতরে 61 হিজরি কারবালার দিন, মুহররমর 10 তারিখ, ইন স্পেশাল দিন। এতাল্লাই মুসলমানর ফারাত আশুরার দিন পালিত অয়। মুসলমানর সারাটা দিন, সারাটা রাত চোগুর ফানি ফেলায়। আগে ফুতি আছিল, আর কারবালার মাসাইলি আঁরার আকাবির অল, ইমামে আহলে সুন্নাত আল্লামা হাশেমী, আমিনে মিল্লাত আমিরুল ইসলাম হাশেমী, শেরে মিল্লাত আল্লামা নঈমী, আব্দুর রহমান আল কাদেরী, জাফর আহমদ উজনী, জাফর আহমদ বদরী, এলে আকাবির অলে শাহাদাতে কারবালার আলোচনা গইল্লে মানুষ টব টব চোগুর ফানি ফেলাইতো, সারাটা রাইত হাইনতো। আহলে বাইতে মুস্তাফার হতা শুনি সারাটা দিন রোজা রাইখতো। আহলে বাইতে মুস্তাফার স্মরণে মানুষ ইয়ান পালন গইত্তো। এহন আল্লাহর শুকর, প্রত্যেক মুসলমানর ফারায় ফারায় মুহররমর চাঁদ উদয় অইলে 1 তারিখত্তুন 10 তারিখ পর্যন্ত 10 দিন ব্যাপী আশুরার মাহফিল চলে, ঠিক কিনা? আর এক্কানা বড় গরি। মুমিনু, ওয়াযাক্কিরহুম বিআইয়ামিল্লাহ, এই স্মরণ কিয়া? কারণ জমিনে কারবালার ইমামে আলী আসগর মাসুমে কারবালা স্বামীরে, ও স্বামী, আঁর 6 মাসর বাচ্চা তো হতা হইন ন জানে, তরবারি ধরিন ন জানে, যুদ্ধ গরিন ন জানে, আঁর ফুয়াবরে এক্কান লই যন না, ইয়াজিদি অল বোধহয় হইন ন ফারে, আঁর তাবুর ভিতর 6 মাসর বাচ্চা আছে দে, অনে এক্কানা লই যন না, এক্কানা ফানি দেনে চন না, আঁই মার হইলজাত বরদাস্ত ন অর, আঁর বেটার এই অবস্থা, আঁত্তু সইজ্য ন অইবো। স্বামীয়ে হদ্দে, বিবি, আঁই জানি তারা খতামাল্লাহু আলা কুলুবিহিম ওয়া আলা সামইহিম ওয়া আলা আবসারিহিম। এগুন সিল মোহর মারা, ফানি দিতো ন, ফানি দিতো ন। তারপরে হইতে লাইগ্গো দে, কারবালার ফুরাতর ফারত লই যায়, আইয়া যুদিও আঁর বেটা যুদ্ধ গইত্তো ন, তরবারি ধইত্তো ন, আঁর বেটা কিছু ন জানে, মাসুম, এক ফোঁটা ফানি দও। ফানির বিপরীতে তারা দুইয়ান তীর নিক্ষেপ গরি কণ্ঠনালীদি ঢুকি বাহুদি বাইর অই, গলাদি বাইর অই, ইমাম হুসেন বাহুদি বাইর অই গেইয়ে। ইমাম হুসাইন আলী আসগরর হুলুত লইতে কিতাবত লেহেদ্দে, আয় হায়, খুতবাতে মুহররমত ইমাম আলী মকাম আলী আসগর আসমানর মিক্কে চাই, আল্লাহ, দুনিয়াত আইস্যি দে মাত্র 6 মাস। আল্লাহ, আঁরে হানার বদলে, ফানির বদলে তুঁই রক্ত মাখা তীর দিয়ো। আল্লাহ রে, এই দুনিয়াত আঁই হনো বিনিময় লইতাম ন। কিয়ামতর মাঠত আঁই আলী আসগরর রক্তর বিনিময় আঁর মুস্তাফার উম্মত অলরে জাহান্নামত্তু জান্নাতি বানাইয়ুম। সুবহান। محمد کی امت نہ جائیں گی دوزخ، یہ وعدہ رسول خدا کر چکے ہیں۔ اگر آپ آ جائیں روضہ سے باہر، تو پھر چاند تاروں کا کیا حال ہوتا؟ صلاۃ یا মুমিনো, কারবালার জমিন নয়, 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 ইমামে পাকর শাহাদতর দিন নয়। এভাবে আইস্তে আইস্তে হযরতে আব্দুল্লাহ সমীর ঘরত উগ্গা বেটি আইয়্যে, ইবার নাম ফাতেমা। পৃথিবীর চারগো ফাতেমা আছে, উগ্গা ফাতেমা আঁর নবীর দাদি, খাজা আব্দুল্লাহর আম্মা, খাজা আবু তালেবর মা, খাজা আব্দুল মুত্তালিবর বিবি, ইবার নাম ফাতেমা। আর উগ্গা ফাতেমা আঁর নবীর চাচি, আর খাজা আবু তালেবর বিবি, মাওলা আলী শেরে খোদার মা, ইবার নাম ফাতেমা বিনতে আসাদ। আর উগ্গা মাওলা আলী শেরে খোদার বিবি, হাসান হোসেন মোহসেন জৈনব বিনতে ফাতেমার মা, আঁর নুরুন নবীর বেটি, জান্নাতি রমণীর সর্দারিনী, যিবারে কয় ফাতিমাতু বিদআতুম মিন্নি। ফাতেমা তুঁই আঁই নবীর শরীলর এক্কান অংশ, যিবা সাইয়্যিদাতি নিসাই আহলিল জান্নাহ, জান্নাতি মাইয়াফুয়া অলর সর্দারিনী, ইবার নাম ফাতেমা। আর উগ্গা ফাতেমা, আব্দুল্লাহ সমীর বেটি, আঁর আবু সালেহ মুসা জঙ্গি দুস্তুর বিবি, আঁর গাউসুল আজমর মা, ইবার নাম উম্মুল খাইর ফাতেমা। আর এক্কানা বড় গরি হঅ। পৃথিবীর চারগো ফাতেমা, এক ফাতেমা দি এন উগ্গা বাছা আইস্যে, যেই ফাতেমা বাছাউয়ারে ফেডত লই, 9 মাসে এক হাওলা, 15 ফারা, 9 মাসে আরেক হাওলা, 18 ফারা কোরআন তেলাওয়াত গইজ্জে দে, ওই বাছা ইবা মার ফেডত্তুন 9 ফারা, 18 ফারা, 15 ফারা কোরআন মুখস্থ গরি আইস্যে। আর কেন হঅ না? মাদারজাদ অলি হঅ দে, মার শেকমত, মায়ে কোরআন শরীফ ফরে, ফোয়া শোনে, কিয়া শুনাই দে হনে? শুনাই দে হনে? আর কেন হঅ না? শুনাই দে হনে? এতাল্লাই আঁর গাউসুল আজমর মা ফুতরে ফেডত লই কোরআন শরীফ ফইজ্জে দে, ফোয়া ইবা শিখি শিখি আই গিয়ে দে। 4 বছর 4 মাস 7 দিনর দিন ফোয়ারে মক্তবত লই গিয়ে, ওস্তাদর সামনদি যেত্তে কোরআন তেলাওয়াত চালু গরি দিয়ে, ওস্তাদর সামনদি কোরআন তেলাওয়াত, এক হাওলা 15 ফারা, আরেক হাওলা 18 ফারা, এক জাগা শুনে দিয়ে সোহা। ইয়ান অসম্ভব গইত্তো মনে হইলে, আল্লাহ শুধু কুন হঅ দে, ফায়াকুন অই যায় গই। এতাল্লাই পৃথিবীর মানুষত্তুন যিয়ান অসম্ভব, ইয়ান আঁর রব্বে করিমত্তুন সম্ভব। বড় গরি হঅ। আর কেন হঅ না? ইয়ান আল্লাহত্তুন সম্ভব, হঅ না আল্লাহত্তুন। জামাই ছাড়া সন্তান আইস্যে, বেগ্গুনে উল্টো ফুল্টো ধারণা গরের। দুলনাত তাই ফোয়ার মুখ খুলি দিয়ে, ফোয়া হঅদে আল্লাহর রসুল, ইবা আঁর মা সতীত্বওয়ালা মা, ইবার নাম হযরতে মরিয়ম। বড় গরি হঅ। আর কেন হঅ না? ইবা হন মা, যিবার হাছে ফইত্যদিন আল্লায় আসমানর জান্নাতি হানা ফাঠায়, জাকারিয়া আলাইহিস সালামে মা মরিয়মর হাছে আইলি দেইক্তো দে, ফইত্যদিন অমৌসুমি ফল, গর মৌসুমি ফল, এহন আম আছে না? আছে, আছে। এহন নাই দেখি। লেচু হঅ না? এহন নাই দেখি। লেচু। তে ইমাম সাবর আতত যদি ডঁর ডঁর রাঙ্গা মেট্টে লেচু দেহে, মাইনষে ফছন্দ লইবো না, হুজুর? হনিমিক্কা উয়া লেচু ফা ন যা, তুঁই হত্তুন ফাইয়্যো দে? ইবা হঅদে ভাই, হনিমিক্কা ন ফাইলেও আজারি, আজারি গইল্লে হঅদে না, না। হাজির দেউরি। রিয়াজউদ্দিন বাজার, কদমতলি ফাইবে, বেগ্গিন ফাইবে, যিয়ান্ত ফাইবে, তুয়ো ইন ফা যাইবে। কুইশ্যালর সময় কুইশ্যাল নাই, কিন্তু এন্ডে গেলে কুইশ্যাল ফা যা, হন এন্ডে গেলে কুইশ্যাল। তে হঅদে ইন এন্ডে ন তাইলেও মালিকত্তুন আছে দে, ইয়া মারিয়ামু আন্না লাকি হাযা। এই ফল ইন হত্তুন উয়া, ইন হত্তুন ফাইয়্যো দে? হঅদে ক্বালাত হিয়া। বাজবে কি হিয়া না হুয়া? ক্বালাত হিয়া ইনদিল্লাহ, অথবা হুয়া ইনদিল্লাহ, আবার সাফ ন। ভুল অইলে কেন হই দিয়ো। ক্বালাত হিয়া ইনদিল্লাহ, অথবা হুয়া ইনদিল্লাহ। এগিন আঁর খোদায় আঁল্লাই জান্নাতত্তুন ফাঠাইয়ে দে। বড় গরি হঅ। আর এক্কানা হঅ না। আল্লায় ফাঠাইত ফারে না? না কমাতে ফারে না? আল্লাহ হদ্দে, ও মুসা, লাডি ইবা ল। ও খোদা, ইবা কিত্তা? হদ্দে ইবা লই সাগরত মারো। তো সাগরত মাইল্লে কি অইবো? হদ্দে মারো না। মাইত্তে দেরি বারো রাস্তা অই গিয়ে, বড় গরি হঅ। আর এক্কানা হঅ না। আঁরার দেশত এইল্লা হদুন ভাই আছে, তো নবী এটা আমাদের মতো। তো নবীরে তোর মতো ন হইস, মুসা আলাইহিস সালামর মতো হ। আমরা মুসা আলাইহিস সালামর মতো। তই মুসা আলাইহিস সালামে আসা উগ্গা লই সাগরত মাইজ্জে দে, বারো রাস্তা অই গিয়ে। আর আঁরা তুঁয়ারা বিয়াগ্গুন যুন নবীরে আঁর ডইক্যা হই, গোটা বোয়ালখালী সুঁইবাশ বিয়াগ্গুন লই যাই, এই বঙ্গোপসাগরত লই যাই যদি ঘরর ঘরর মারি, রাস্তা অইবো দে না ফানি বেগ্গিন গাত ফরিবো দে? কিয়া? অইবে তো নবী। معجزہ میرے نبی کا کہہ دیا تو ہو گیا۔ বড় গরি হঅ। আর এক্কানা হঅ না। হষ্ট অর ফাল্লা। আঁর ভাই কাশেমি আই গিয়ে না? ইবা আই গিয়ে, ইবাত্তুন তো 11টা আইবার হতা। ইবাত্তুন ইয়া আরো এক দেরি, হানা ফিনা হার দেরি। আঁই হনো মতে তুঁয়ারে জোগাড় গরি দিলি, ইবা সুন্দর সুন্দর মিডাইয়ে মিডাইয়ে গরি, রসালা রসালা গরি, অ ফুত হা, অ ফুত হা, সুন্দর সুন্দর গরি হাবাই দিত ফারিবো। আঁই তাইলে ন ফাডা সৌত দি ফিছি দি। আল্লাহ আঁরারে কবুল গরক, আমিন হঅ। আর এক্কানা হঅ না। পেয়ারা হাজরিন, আল্লাহর ওলি অলর আদর্শ। আল্লাহ হদ্দে, আঁর দিন সমূহরে স্মরণ গরো। দিন সমূহর ভিতর গরিবে নওয়াজর আগমনর দিন, গরিবে নওয়াজর ইন্তেকালর দিন, ইনো স্পেশাল। বড় গরি হঅ। আর এক্কানা হঅ না। ও গরিবে নওয়াজ, তুঁই কি হাম গইজ্জো দে ওয়া? তোঁয়ার নাম সারা পৃথিবীত বিয়াগ্গুনে গরিবে নওয়াজ হিসাবে লদ্দে। হদ্দে আঁই এক্কান হাজ গইজ্জি যে আঁর জীবন্নান মদিনাওয়ালার আদর্শ দি চলাই। বড় গরি হঅ। আল্লাহর ওলি অলর আদর্শ কি? আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ জীবনত ধারণ গইজ্জে দে, ইতারার ইন্তেকাল শরীফর শত শত বছর ফরেও পৃথিবীর মানুষ ইতারারে স্মরণ গরের, ইতারারে উসিলা গরি আল্লাহর হাছে দোয়া চার, এই মহান জাত অলর উসিলায় বন্দার দোয়া কবুল গরের, ঠিক কিনা? আর এক্কানা হঅ। গরিবে নওয়াজর মনশা মদিনাত আইবো, মদিনাত আই যাইবো। আর মদিনাওয়ালা নবীর মনশা গরিবে নওয়াজ হিন্দুস্তানত আইবো। নবী মুস্তাফার মনশা মতো হিজরতে হিন্দুস্তানত আই অস্ত্র ন আছিল। এ সুন্নি অল, যারা AK-47-র মিক্কা চাই গলি যঅগই, M16 দেইলি গলি যঅগই, নাইতের দোয়ানর খুর দেইলি গলি যঅগই, হামাইজ্জা দোয়ানর ছুরি দেইলি গলি যঅগই। তোঁয়ারারে হইদ্দি, গরিবে নওয়াজ আইবার সময় AK-47 ন আছিল, M16 ন আছিল, দুই নলা গডর গডর বন্দুক ন আছিল, হামাইজ্জার দোয়ানর ছুরি আর ওই আর হাক্কু নাইতের খুর ন আছিল। ইবাত্তুন সচরাচর এক্কান হালকা তরবারি, যিয়ান সুন্নতে মুস্তাফা, তরবারি লই মুস্তাফার আদর্শ এবং কোরআন এবং সুন্নাহ লই হিন্দুস্তানত আই অস্ত্রবিহীন, যার মিক্কা নজর দিয়ি ইবাই মুসলমান অইয়্যে দে, গরিবে নওয়াজর আদর্শ ফাইয়েরে, সোহবত ফাইয়েরে, 99 লক্ষ মানুষ গরিবে নওয়াজর হাতত বায়াতে রসুল অইয়্যে। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। এন্ডে হনো ঘুষ দিয়ে না? যেন ফারাই ফারাই আঁডি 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 বউত দুশমনানে রসুল অলে ইমান হারা গরিবার লাই মুসলমানর ফারাই ফারাই আঁডি আঁডি টিঁয়া বিলি গরেদ্দে আছে না নাই? আর এক্কানা হঅ। সাবধান, সুন্নি অলে টিঁয়া ন দে, সুন্নি অলে বুক ভরা মুস্তাফার ভালোবাসা দে দে। বড় গরি হঅ। আর এক্কানা হঅ। মুজাদ্দিদে মিল্লাত ইমাম শেরে বাঙ্গালা টিঁয়া ন দে, টিঁয়া যুন হামাইয়্যুন সুন্নিয়তর ফথত হরচ গইজ্জে দে, গোয়া কে মুজাদ্দিদে মিল্লাত হোদার ইন্তিকালর ফরে আঁর কবর ইবারে বেশি মুরগইজ্জো। কিয়া? হদ্দে আঁই তো আদবওয়ালা, আঁর কবরর ভিতরে যেতে প্রশ্ন গরিবো ফেরেশতা, সামনত্তুন আঁর নবী চলি আইবো। তো আঁর নবী আইলে আঁই বই কেনে থাইক্কুম, শুই কেনে থাইক্কুম, নবীরে দেহনর ওয়ারে ওয়ারে থিয়াইয়েরে সালাম দিয়ুম দে আঁই মুজাদ্দিদে মিল্লাত শেরে বাংলা, বড় গরি হঅ। ইয়ানর নাম আদব। এতাল্লাই সুন্নি অল আদবর অস্ত্র লঅ। যাত্তুন আদবর অস্ত্র আছে, এই আদবর অস্ত্র দি যদি চলিত ফারো, পৃথিবীর সমস্ত দুশমন অল তোঁয়ার হাতত পরাজিত অইতে বাধ্য, ঠিক কিনা? কারণ আদবর চাইতে বড় অস্ত্র আর অইত ফারে না। সালাম দিয়ো, ওয়ালাইকুম আসসালাম। বাজি কেন আছন? এই বাজি কেন আছন আদবর শব্দ ইবেই কঠোর মাইনষর হৃদয়রে গলিয়েরে মোমর মতো ইবারে বন্ধু বানাই ফেলায়। এতাল্লাই হদ্দে, সুন্নি অল আদবর অস্ত্র বানো, আদবর অস্ত্র বানাই রাস্তা দি চলো, দুশমন অল বেগ্গুন তোঁয়ারে সালাম দিতে বাধ্য অইবো, ঠিক কিনা? আর এক্কানা হঅ। পেয়ারা হাজরিন, জীবন পরিবর্তন গরন। তে অলি অলর আদর্শ ইয়ান আঁরার ফারাত এহন আছে না? নকামাতের আছে না? অলি আহমদ বউত আছে, কিন্তু অরিজিনাল আল্লাহর অলি তোয়াই চাইলে ফাইতে হষ্ট আছে, ঠিক না? অলি আহমদ হম আছে না? অ ভাই, তোঁয়ার নাম হদ্দে অলি আহমদ, ডাক নাম কি? হদ্দে অলি, অলি। ডাক নাম কি? অলি বুলি ইবে আল্লাহর অলি ন। ইবে বাবা হইয়ে অলি, গাজা হইয়ে অলি, ইবে চাঁদা তোয়াইন্নে অলি, ইবে মাইনষর ফকেট মারইয়ে অলি। এই অলি অলর অনুসরণ গইল্লে জান্নাত তো দূরর কথা, ডাইরেক্ট সিধা জাহান্নামত যাইবো দে, ঠিক কিনা? আস্তে গরি হঅ। আর আল্লাহর অলি অলর হাতে হাত রাখি, ইবে হদ্দে ফুত নামাজ ফরো, কোরআন তেলাওয়াত গরো। হুজুর, কোরআন তো ফরিত ন ফারি। হদ্দে কোরআন ন, হানত দিয়েরে শোনো। ফইল্লেও সওয়াব, শুনিলেও সওয়াব। বড় গরি হঅ। তোঁয়াত্তুন সাহারা কিছু নাই, বেশি বেশি দরুদ শরীফ ফরো। হুজুর, দরুদ শরীফ তো কিছু ন জানি। হদ্দে সাল্লাল্লাহু আলান নবীল উম্মি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরো। এই সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফইল্লেও দরুদে মুস্তাফা ফরি যঅ, ঘুমর ঘরত মদিনাওয়ালা নবীর দিদার ফাই যাইবে। বড় গরি হঅ। আদবর শিক্ষা যেত্তে শিখে দে, এই আল্লাহর অলির যেত্তে ফথত থাইবে, তোঁয়ারে হারাফ ফথে ডাকিলে, কলব ইন্দি বাঁধা দে, ন যাইস, উন্দি দেহা দে, ন যাইস। ইয়ান হারাফ রাস্তা উডো, এক্কে থাক। যেন আজিয়ে এই এলাকার ভিতর যেদুন মানুষ আছে, উনল্লাই ফরীক্ষা অইয়ে আজিয়ে। আল্লায় ফরীক্ষা লইবো হইয়ে দে, "ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين"। আল্লাহ দে ফরীক্ষা লইবো, "الذي خلق الموت والحياة ليبلوكم"، ليبلوكم ফরীক্ষা গরিবো হইয়ে দে। চরখিজুরপুরত ফরীক্ষা অই গিয়ে গই। যিবে ঘরত্তুন বাইর অই ন ফারে, ইবেরে শয়তানে আটকা রাইক্কে দে, ঠিক না? আর যিবে শয়তানরে ছাড়িয়েরে, জাহার মারিয়েরে উজু গরি মাহফিলত বই গেইয়ো, তোঁয়ারারে ডাইক্কে দে মদিনার রসুলে, ঠিক কিনা? তো যার লই নবীর লই সম্পর্ক, জান্নাত তোঁয়াত্তুন তোয়া ফইত্তো ন, জান্নাতে তোঁয়ারারে তোয়াইবো। এতাল্লাই অ ফুতাইন, মওতর গ্যারান্টি আছে, ইবা তো কবর হাশর লই ভালা গরি ওয়াজ গরিবো। আরে এ কেন? ও যুবক অল, মোবাইল যিবা আছে, ইবার ভিতর হিন্দি গান তাইলে উনো না, গান শোনো, কিন্তু আঁর নবী হদ্দে, "لا يدخل الجنة إلا من تاب"। তওবা গরন ছাড়া জান্নাতত যাইতো ন। গান শুনইয়ে, গান গইয়ে, ঢুল বানাইয়ে, তবলা বানাইয়ে, হারমোনি, একতারা, দুইতারা, সেতারা, নতারা, কেতারা, দেতারা, যত রইম্মে গান বাজনা আছে, এগিন যারা গরে, গায়, বানায়, তোনে, এগুন বেগ্গুন জান্নাতত যাইতো ন। এলা তোঁয়ারার মোবাইলত গান রাহিয়েরে শোনো, জাহান্নামত যাইলে আঁর কি অসুবিধা আছে না? কিন্তু তুঁই তো আঁর ভাই, নবীর উম্মত, নবীয়ে চাদ্দে তোঁয়ারে জাহান্নামত্তুন জান্নাতি বানাইতো। খোদায় চাদ্দে মুস্তাফার উম্মতরে জাহান্নামীত্তু জান্নাতি বানাইতো। তই তোঁয়ার মোবাইলত গান কা রাইক্কো, গান্নান ডিলিট গরি দঅ, গানর জাগাত কোরআন ঢুকাই দঅ, নাতে রসুল ঢুকঅ না। আঁরার ফোয়ালে সুন্দর সুন্দর নাত গা দে, হইলজা টানি ছিঁড়ি ফেলায়, নাত ইন শুনি শুনি ঘুম যঅ না, নাত শুনতে শুনতে ঘুমাই গেলে গই, দেইবা দে ঘুমর ঘোরর মধ্যে মদিনাওয়ালা রসুলর দিদার অই যাইবো। বড় গরি হঅ। আর এক্কানা হঅ। 2 নম্বরত, আঁরা এলাকার ভিতর আল্লাহ দিলে জুয়া খেলা বাড়ি গেইয়ে না? ফ্রি ফায়ার হঅ দেরি। হন ফায়ার? মার, মার, মার। মায়ে ডাক নঅ দে, বাফে ডাক নঅ দে। হঅদে আঁর ফোয়া কি মারে দে, হঅদে মারে দেরি। মার, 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 মাইরতো হইয়ে দে। ইতে টিঁয়া যেতে নঅ দে, মারে ছুরি মারি দিয়ে। ইয়া কি ভালা গইজ্জে না হারাফ গইজ্জে? নঅ মাতে। ফোয়ার হাতে মা কোন, স্বামীর হাতে বউ কোন, ফুতর হাতে বাফ কোন? বাফ কোন কই, মা কোন কই, জামাইয়ে বউরে মাইজ্জে কা, পিছন ইতিহাস খোঁজো। এন্ডের ভিতরে এক্কান ইবার নাম জুয়া খেলা, আছে না? এন্ডে নাই দেরি। তোঁয়ারার ফারা ইয়ান তো অলি ফারা। এন্ডে এইল্লা জুয়া খেলা হইয়ে তে যদিও বা বাবা বিয়ারি আছে না? বাবা বিয়ারিও আছে বুলি হঅর। ইবা যদি বা গুরো গুরো বাবা বিয়াগ্গুন দেখতে, ইবা অইলদে কাশেমি বাবা, ইবা অইলদে ইমাম হুজুর বাবা। কারণ এক এক এলাকার লাই এক এক ইমাম, এক এক খতিব, ইবা এই সমাজর রুহানি বাপ, ইবা এই সমাজরে পরিবর্তন গরে দে, ঠিক না? উস্তাদ অল আঁরার বাপ, এতাল্লাই আঁরা ওসি আব্বু হই, আমিরুল করিম বাবা হুজুর হই। উন আঁরার উস্তাদ দে, উনরে বাপ ডাকি, উন রুহানি বাপ, উন আঁরারে কিতাব শিখাইয়ে, কিতাব ফরাইয়ে দে। এতাল্লাই এলাকার ইমাম, ইবা বাপ, এতাল্লাই বাফর সামনদি হতা হইতে বুতুস গরি, কা যাত্তুন ইজ্জত বেশ, ইবা সম্মান বেশ ফায়। বড় গরি হঅ, সুবহানাল্লাহ। কিন্তু গুন্নি গুন্নি হদুন বাবা রাস্তায় রাস্তায় আঁরার ফোয়ালে বলে হাদে বেচে দে, ইবা হালি চোখ টোক বলে এত্তাত্তরে যায়গই হলহইট্টে বড় ডিক্কে। ইবা হালি ইতার হুঁশ জ্ঞান হমি যায়। ইতার দ্বারাই সমাজর ভিতর অরাজকতা সৃষ্টি অয়, ঠিক কি না? তে হারাম জিনিসরে যারা প্রশ্রয় দে, প্রশ্রয়দাতাও একে দোষে দোষী। ইত্তাকুল্লাহ। আজির মাহফিলর শিক্ষা আল্লাহর ওয়াস্তে, মওতর গ্যারান্টি আছে, হঁত্তে মরিবো হইত নঅ ফারো। প্রত্যেক বাফে তার ফোয়ারে সাবধান গরো, প্রত্যেক দাদা নাতিরে সাবধান গরো, প্রত্যেক মা নিজর ফোয়ারে সাবধান গরো, ভাই তার ভাইয়রে সাবধান গরো। মোবাইল দিতে হুঁশ গরি দঅ, ফোয়া যেত্তে ভালোভাবে লেহাফরা গরে, ইবা হন্ডে যার, হাল্লই আঁডের, হাল্লই চলের, ভালোভাবে খোঁজ খবর লঅ। কিয়া? বন্ধুর মতো বন্ধু তালি বিপদত আইয়ি, আর বন্ধু যদি বানাইয়া তুনাইয়া রাস্তাঘাটর বন্ধু অই, রাস্তাঘাটে ছুরি মারি ফেলাই রাহে দে, ঠিক কি না? আর এক্কানা হঅ, সাবধান আল্লাহর ওয়াস্তে, বন্ধু বানো। এবং মদ, জুয়া, ঘুষ, সুদর হতা হইতে হইতে গাল তেতো গিয়ে গই। এন্ডা কি হমিবো দে না বাড়ের দে? সুদ কি হমের দে না বাড়ের দে? ঘরে ঘরে ঢুকাই দিয়ে, ঘরে ঘরে এনজিও ঢুকাই দিয়ে, হমতো নঅ, শুধু বাড়িবো দে। আইয়া এহন তো আরো বাড়িবো। কিয়া? তেলর দাম এহন হম্মি না বাইজ্জে দে? কালকে এলপিজি নিতে গেছি, এখন 1 লিটার এলপিজি নাকি 80 টাকা, 80 টাকা। আঁই এদ্দুরর মধ্যে গাড়িয়ান ঘুরে গুড়গুড়ি দুদ্দি। কিয়া? 80 টিঁয়া যদি 1 লিটার অয়, 80 টিঁয়া 1 লিটার, তইলে এলপিজি মাইনষে হল্লে গরি কিনিবো? 80 টিঁয়া হঅ, বাড়িবো দে শুধু, বাড়িবো দে। এতাল্লাই সুযোগ আছে, তওবা গরো। আল্লাহ এবং আল্লাহর রসুলর হুকুম আর আহকাম মতে চলো। মসজিদত যাই নামাজ ফরো। এতে কারণ ছাড়া মানুষ চইল্লি। এহন হদিন বাদে কারণ হমি আইবো। এহন দে মাহফিলর মধ্যে এদুর লাইট দিয়ো, চাইয়ো, হদুনে হইবো, "অপচয়! অপচয়" হইয়েরে তোঁয়ারে ডাক দিবো। কিন্তু ইতে গোডা ঘরর ভিতরে অপচয় গরতে হবর থাইকতো নঅ। এতাল্লাই সাবধান অ, ভালা হাজ গরো। নামাজ ফরো, কোরআন ফরো, আল্লাহর ওলি অলর আদর্শ মতে চলো। গরিবে নওয়াজ উয়া ফইত্তো নঅ, গরিবে নওয়াজর আদর্শগান গ্রহণ গরো। দেইবা দে গোটা পৃথিবী গরিবে নওয়াজরে যেভাবে সম্মান আর তাজিম গরে, তোঁয়ারেও সেইভাবে সম্মান আর তাজিম গরিবো। যিয়ানর প্রমাণ আঁর মুজাদ্দিদে মিল্লাত ইমাম শেরে বাংলা, যিয়ানর প্রমাণ শাহেনশাহে সিরিকোট, যিয়ানর প্রমাণ শরফুদ্দিন বু আলী শাহ কালান্দর, যিয়ানর প্রমাণ আঁর বড় হুজুর কেবলা আল্লামা ইদ্রিস রজবী। এইভাবে আকাবির অলর মিক্কা চঅ, নবী অলির ফথে চইল্লে দে দাম আছে। তোঁয়ারাও সেই ফথে চলো। আঁই হতা বাড়াইলে হতা বাড়িবো। দুইয়ান আয়াতর আলোচনার কিঞ্চিত গইজ্জি, যদিও বা গরিবে নওয়াজর ইতিহাসত ঢুকিবার সুযোগ ন অয়, কিন্তু কিঞ্চিত গরি আনিয়েরে হনমতে বুঝাই দিয়ি দে, যদি জীবন পরিবর্তন গরিবার লাই চঅ, আল্লাহর ওলি অলর ফথ ছাড়া হনো উপায়। তো অলি ধরিবা দে এমন অলি ধরো, যেই অলিয়ে তোঁয়ারে সিরাতুল মুস্তাকিম দেহাইবো। ওই অলি ন ধইজ্জো, যেই অলি তোঁয়ারে সহজ রাস্তাত্তুন বাঁকা রাস্তাত লই যাই জাহান্নামি বানাইবো। এতাল্লাই অলিউল্লাহর হাত রাখিবার আগে অলি ইবার সম্পর্কে ভালোভাবে খবর লো, ইবা আসল না নহল। আসল অলি ধরো, নহল অলি ছাড়ো। আল্লাহ আঁরারে কবুল গরুক। আজির মাহফিল্লান আল্লাহ কবুল গরুক। এই ইন্তেজাম আল্লাহ কবুল গরুক। এবং যারা টিঁয়া দি, ফইসা দি, রত দি, শ্রম দি মাহফিল সাজাইয়্যুন, আল্লাহ কিয়ামত তক এই মাহফিল্লান সুন্দর গরি সাজাইবার লাই এই ফোয়ালরে দৌলতে সোলাইমানি দান গরুক। আমিন, আমিন। ওয়া মা আলাইনা ইল্লাল বালাগ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।